พี่น้อง สวัสดีจ้า มื้อนี้สิพามาหยังวะติ พามาตัดดอกลาเวนเดอร์ไปใส่ตู้เสื้อผ้าจ้า อุ่น แมงปูก็ตอมวือวือ ทั้งแมงปูทั้งเผิ้งจ้า สิพาไปตัดใส่ เอาไปถิ่มไว้ในห้องเนาะ เฮาก็มัดเป็นกำไว้จ้า มัดเป็นกำไว้แล้วเฮาก็เอาอันเดย บางครั้งก็เอาใส่ถุงเท้าไว้เนาะจ้าเนาะ เอาใส่ถุงเท้า ใส่อัน แล้วก็ไปใส่ในตู้เสื้อผ้าจ้า หอมพี่น้อง แม่อุดรสิงุยพี่น้องไว้นี่เนาะ เดี๋ยวเขาเดี๋ยว ดอกลาเวนเดอร์ที่สวนจ้าพี่น้อง แม่อุดรสิเลือกเอาแต่อัน ดอกที่มันบานๆจักหน่อยเนาะจ้าเนาะ มันจังสิหอม ประมาณนี้แหละจ้า เฮ้ย เก็บไว้ก่อนมิด เก็บไว้ก่อนมิด เก็บไว้ก่อน ทำไม่ได้ มาหน่อยที่หลังกล้องเถอะ เพราะว่ามันร้อน มันเล่นน้ำ เอ้ย เล่นฟุตบอล ตัดไปมันสิแตกออกมาจักหน่อยพี่น้อง อุ้ย พอบอกว่าหอมมากเลยจ้ะ หอมดอกลาเวนเดอร์ เก็บไว้สักนิด นี่จ้าพี่น้อง อันนี้แม่หมายอุดรสิเอาไปใส่ในอันตู้เสื้อผ้าไว้จ้า ตัดคู่ปีจ้าพี่น้อง ตัดประมาณเป็นกำสิเนาะ แม่หมายอุดรมัดยางมัดไป หรือว่าเอาใส่ถุงเท้าเก่าเนาะ กลัวแม่หมายอุดรแล้วพาเฮ็ดเนาะ ก็ตัดคู่ปีจ้า ไปใส่ตู้เสื้อผ้า แม่หมายอุดรก็ตัดปีกายนี่ แต่ว่าบ่ได้มีคลิปวิดีโอให้พี่น้องเบิ่งเนาะ จ้ะ เล็ก เล็ก เผิ้งหลายหลายจ้ะ กีฬาเวก เผิ้งหลายหลาย อันนี้มันบ้านแดนนั่นปานใด ที่มันนอนเอเลียดนี่ ต้นบ่งามดอกจ้ะ เพราะแม่หมายอุดรเนาะปลูกไว้หลายปีแล้ว 2 ปีมานี่บ่งาม อัน ต้นมันเฒ่าจ้ะ ต้นมันเฒ่า แม่หมายอุดรเราก็ตายได้ 5 ปีแล้วเนาะจ้ะเนาะ 2015 แหม 5 ปีแล้ว เรามาอยู่นี่ก่อนอันนี้ก็เป็น 10 ปีแล้วจ้ะ ต้นอันนี้ ต้นลาเวนเดอร์นี่ก็อายุหลายแล้วจ้ะ 10 กว่าปีได้มั้งต้น หมายอุดรสิพาพี่น้องไปเบิ่งอันลำต้นมันเนาะ นี่จ้ะ นี่ล่ะ นี่เป็น อันนี้บ่ทันได้ดอกหลายเทื่อพี่น้อง ดอกบ่ทันหลาย เป็นแมงภู่จ้ะ ดอกบ่ทันได้หลาย อันนี้บานคักแล้ว หมายอุดรก็เลยตัดเอา นี่ลำต้นมันจ้ะ ลำต้นมันเฒ่าแล้ว เฒ่าแล้ว บ่ซั้นก็ตัดถิ่ม แต่มันเกิด มันแตกออกคู่ปีจ้ะ ผัวใหม่เนาะอุดร ผัวแม่หมายอุดรแล้วมักปลูก คือกันกับแม่หมายอุดรนะจ้ะ ปลูกบ่ค่อยกิน แจกหมู่แจกพวก ประมาณนั้นจ้ะ แล้วเนาะพี่น้องเนาะ แม่หมายอุดรก็ฝากไว้นำนะจ้ะ มักก็กดไลค์กดแชร์กดติดตามแม่หมายอุดรนำนะจ้ะเด้อ เพื่อเป็นกำลังใจเนาะ คลิปต่อไปจ้ะ ตัด เ ดี๋ยวถ้ามันแตกออกจักหน่อย แม่หมายอุดรก็สิมาตัดจ้า เพราะว่ามันบ่ทันได้บานปานใดพี่น้อง บ่ทันได้บานปานใดจ้ะ ดอกลาเวนเดอร์ ใบมันก็สิมันมุน เป็นสีมันมุนจักหน่อยเนาะพี่น้องเนาะ ไล่แมลงใส่ตู้เสื้อผ้าหอมประมาณนั้นเนาะจ้ะเนาะพี่น้องเนาะ เห็นบ่จ้ะ หอมจ้ะ โอ้ย คันต้นอันนี้ แพ้พร้อม เดี๋ยวเกสรดอกไม้ ประมาณนี้แหละเนาะพี่น้องเนาะ จ้ะ คลิปนี้ก็สั้นๆ เอาเนาะพี่น้องเนาะ ยาวหลายพี่น้องก็สิเบื่อจ้ะ เมื่อคืนนี่หดน้ำดอกไม้ เอ๊ะ ถ่ายพี่ให้น้องเบิ่งกันเนาะจ้ะเนาะ อันนี้ก็แก่แล้วตัวนี้จ้ะนี่ ประมาณนี้ล่ะพี่น้อง เผิ้งตอดซะเด้อล่ะ เผิ้งตอดตาซะเด้อล่ะจ้ะ มันมาตอม หลายจ้ะ มันหอมเนาะ กินน้ำหวาน น้ำหวานพี่น้อง 6 นาทีจ้ะ โอเค คลิปนี้ก็สั้นๆ เนาะพี่น้องเนาะ เก็บดอกลาเวนเดอร์จ้ะ เก็บแล้วก็คิดฮอดผัวแม่หมายอุดรไปนำจ้ะ ลาวพาเฮ็ดซุปีเนาะ ลาวพาเก็บ เก็บไปใส่ตู้เสื้อผ้า อันซุมเก่าเฮาก็เอาออกมาถิ่มจ้ะ เพราะมันครบปีแล้วเนาะ แล้วก็เอามาถิ่ม อีหล่าไม่ร้อนเหรอ เอามาถิ่มแล้วก็เอาอันใหม่เข้าไปใส่จ้ะ แม่หมายอุดรทำทุกปีเนาะ เพราะว่าผัวแม่หมายอุดรลาวพาเฮ็ดนะจ้ะ ประมาณนี้พี่น้องเนาะ ตัดตันยาวๆ จักหน่อย หอมนะจ้ะนี่ เอาไปใส่ตู้เสื้อผ้าไว้หอม นี่ละแม่นเบิดจ้ะดอกมันนี่ แมงภู่ อันนี้ว่าจะดอกกุหลาบแตกคักแล้วปะเนี่ย แตกแล้วนี่ เพราะมันบานออกดอกพี่น้องนี่ แม่หมายอุดรแนะนำเนาะ ผู้ใดมีสวนกุหลาบนี่ ตัดนี่จ้ะ เห็นบ่นี่ มันตาย มันแห้งแล้ว มันก็สิแตกหน่อออกมาจ้ะ เห็นบ่ อันนี้ฮอยแม่หมายอุดรตัดเนาะ ตัดแล้วก็เห็นบ่ มันแตกหน่อมาใหม่จ้ะเนี่ย งามนะจ้ะเนาะ อันนี้เฒ่าแล้ว โอเคจ้ะ ถ่ายให้เบิ่งงามๆ เนาะพี่น้องเนาะ บ่มีหยังถ่าย มันฮ้อนคักจ้ะพี่น้อง ไปป่าเห็ดบ่ได้ดอก ไปหา มันฮ้อนคักฮ้อนแน่จ้ะ ป่าเห็ด มาหน่อยแล้วจ้ะ โอเคจ้ะ คลิปนี้ก็ฝากไว้แค่นี้เนาะ มาตัดดอกลาเวนเดอร์จ้ะ ขอบคุณหลายๆ จ้ะพี่น้อง สวัสดีจ้า